คำ เงี่ยงาชวนฟัง หยุดยั้งอารมณ์ฟุ้งซ่าน พุทธัง ธัมมัง สังฆัง แว่วดังกังวาน ตื่นเถิดเราท่าน ฟังธรรมกล่อมขวัญฤทัย รักตัวของเรา อย่าเมามัวหลงมายา รีบตื่นขึ้นมา ลืมตามองฟ้าวันใหม่ รับฟังเพลงธรรม แล้วทำจิตให้สดใส ฝึกตนฝึกใจ ให้หายทุกข์กายลำเค็ญ เกิดมาทำไม ทำไมถามใจบ้างสิ เกิดมาทั้งที อย่าใช้ชีวีเริงเร่ง ศีลธรรมจรรยา เมินหน้าว่าไม่จำเป็น บัณฑิตแลเห็น เยียดเย็นยามเช้าเศร้าสวง คิดกันทุกครา เกิดมาไม่ช้าก็ตาย โลกยังวุ่นวาย มีร้ายเลวน่าเป็นห่วง แล้วเราเป็นคน ยังวุ่นวายไปตามดวง ตื่นมายังง่วง มารับฟังความเป็นจริง คิดกันทุกครา เกิดมาไม่ช้าก็ตาย โลกยังวุ่นวาย มีร้ายเลวน่าเป็นห่วง แล้วเราเป็นคน ยังวุ่นวายไปตามดวง ตื่นมายังง่วง มารับฟังความเป็นจริง ธรรมะดั่งดวงไฟใสสว่าง ตี้ส่องทางนำคนพ้นความชั่ว ส่องสว่างกลางใจ๋คลายมืดมัว เห็นแจ้งตัวคนเราจึงเข้าใจ๋ ให้ธรรมะส่องสว่างกลางดวงจิต ให้ชีวิตดำรงธรรมนำผ่องใส สติพร้อมปัญญายังทุกข์จางคลาย ประจักษ์ใจ๋แจ้งชัดอนัตตา Samantā cakkavāḷesu atrāgacchantu devatā, saddhammaṃ munirājassa suṇantu saggamokkhadaṃ. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Mattaññutā sadā sādhūti. ขอนอบน้อมแด่พระรัตนตรัย ขอถวายความเคารพพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ กู้ต๋นกู้องค์ ขอเจริญสุขเจริญปอน ป้อแม่ศรัทธาต้านสาธุชนพุทธบริษัทตังหลาย ณ โอกาสบัดนี้ สวัสดีค่ะ อาตมาภาพจะได้นำธรรมะอันเป๋นกำสั่งสอนของพระบรมศาสดาพระสัมมาสัมพุทธเจ้า ได้มาบอกกล่าวเล่าขานหื้อญาติโยมตังหลายได้ยินได้ฟัง เพื่อเป๋นข้อคิดสะกิดใจ๋ในรายก๋านเสียงธรรมเสียงทอง หรือว่ารายก๋านอู้จ๋าภาษาธรรมกำเมืองล้านนาในวันนี้ รายก๋านนี้อาตมาภาพพระครูเมธีสุตากร หรือพระมหาสมบัติชวนะเมธี เจ้าอาวาสวัดผาบ่องมังคลาราม นามมงคลในเขตก๋ำแปงเมืองจั๊นใน ติดกับวัดพระสิงห์หลวง นำรายก๋านปะปบญาติโยมสาธุชนวันนี้ ตั้งแต่เวลาบ่าย 3 โมงถึงบ่าย 4 โมง ซึ่งปกติรายก๋านนี้จะปะปบกับญาติโยมสัปดาห์นึ่งก็ 3 วัน คือวันจันทร์ วันอังคาร และก็วันพุธ ในวันจันทร์วันอังคารนั้นเฮาก็จะปะปบกั๋นตั้งแต่บ่ายโมงจนถึงบ่าย 2 โมง ส่วนวันพุธนั้นก็จะเลื่อนตั้งแต่นะ เป๋นเวลาตั้งแต่บ่าย 3 โมงถึงบ่าย 4 โมง วันนี้ปะปบกับญาติโยมสาธุชนทั้งหลายก็ตรงกับวันพุธนะ ตี้ 10 มิถุนายน 2569 ต้านตังหลาย ปะปบกั๋นในช่วงแรกนี้ก็ดังเช่นเคย อาตมาภาพก็จะได้นำพุทธศาสนสุภาษิต นำจีวิตหื้อรุ่งเรืองมาฝาก ดังตี้ได้ยกสาธกภาษาบาลีขึ้นเบื้องต้นว่า มัตตัญญุตา สถา สาธุ ซึ่งแปลเป๋นภาษาไทยได้ความว่า ความฮู้จักประมาณยังประโยชน์หื้อสำเร็จทุกเมื่อ ความฮู้จักประมาณหรือมัตตัญญุตา มีในสัปปุริสธรรมเจ็ด ย่อมเป๋นฮู้จักกั๋นอยู่แล้ว อันความฮู้จักประมาณนั้นก็เหมือนกับทางสายก๋าง หรือว่าความพอดี คนตี้ฮู้จักประมาณจะทำก๋านใดย่อมบ่ผิดพลาด เจ้นฮู้จักประมาณในก๋านกิ๋นอาหาร คือกิ๋นแต่พออิ่มต๊อง พอเพียงแก่ความต้องก๋านของสังขาร กิ๋นอาหารตี้มีราคาพอสมควรแก่ฐานะรายได้ของตนเอง มีคนเป๋นจ๋ำนวนนักตี้เป๋นคนยากจ๋นเพราะก๋านกิ๋น คือต้องกิ๋นอาหารตี้มีรสชาติวิเศษ ราคาแปงๆ ยิ่งของตี้มาจากต่างประเทศแล้วก็ขาดบ่ได้ ต้องดื่มเหล้าราคาแปงๆ ต้องแต่งตั๋วด้วยเสื้อผ้าราคาแปงๆ รวมไปเถิงผลไม้ ขนมหวาน นมเนยทุกอย่าง ต้องกิ๋นอาหารภัตตาคาร ทั้งตี้งบประมาณจ๋ำกัด มีเงินเดือนรายได้ต่ำ แต่ทำตั๋วเป๋นคนตี้มีรสนิยมสูง เมื่อรายได้บ่ปอกับรายจ่าย ก็ต้องหาเงินจากก๋านทุจริต ฉ้อราษฎร์บังหลวง ใจ๊อำนาจหน้าตี้ในตางตี้ผิดกฎหมาย ผลสุดท้ายก็ต้องจบลงด้วยกฎแห่งกรรม ทำความเดือดร้อนหื้อกับตั๋วเก่าและครอบครัว เพราะบ่ฮู้จักประมาณในต๋น วิญญูชนผู้ฉลาดควรต้องฮู้จักประมาณ ฮู้จักบริหารทรัพย์สินตี้มีอยู่ ฮู้จักตั้งงบประมาณ ก้าใจ๊จ่ายในครอบครัวแบบงบประมาณของรัฐบาลตลอด เช่น งบสำหรับใจ๊ส่วนตั๋ว งบสำหรับใจ๊ภายในครอบครัวนะ เช่น ก้าอาหาร ก้าน้ำประปา ก้าไฟฟ้า ก้าใจ๊จ่ายของรถยนต์ ก้าใจ๊จ่ายตางสังคม งบสำหรับก๋านฮักษาพยาบาล งบสำหรับก๋านแอ่ว ก๋านพักผ่อน งบกลางสำหรับฉุกเฉิน ยามเมื่อได้เจ็บไข้ได้ป่วย งบลงทุนตี้มีดอกผล เอามาสะสมไว้เปื้ออนาคตของลูกๆ เอามาเป๋นค่าใจ๊จ่ายในก๋านศึกษา และอื่นๆ ถ้าฮู้จักตั้งงบประมาณต๋ามรายได้ตี้มีอยู่ ย่อมจะบ่มีความเดือดร้อนตี้ต้องกู้ใผ ใจ๊หื้อเป๋นหนี้ เหมือนเช่นครอบครัวตี้บ่ฮู้จักประมาณในตน มีพระบาลีบทนึ่งซึ่งมาในขุททกนิกายธรรมบทคาถาว่า ทุรา วาสาคะเร ทุกขา เย้า หรือว่าเหย้าเรือนตี้ปกครองบ่ดี นำตุ๊กข์มาหื้อ เหตุตี้นำตุ๊กข์มาหื้อก็เพราะป้อบ้านแม่บ้านบ่ฮู้จักประมาณต๋นในก๋านใจ๊จ่าย ชอบเยียะอะหยังเกินฐานะ บ่ฮู้จักยับยั้งชั่งใจ๋ อยากได้เสื้อผ้าของแต่งตั๋ว อยากไปแอ่ว อยากเข้าภัตตาคารดังๆ อยากอย่างบ่มีตี้สิ้นสุด ความอยากตี้บ่มีประมาณ ผลตี้สุดก็นำตุ๊กข์มาหื้อแก่ครอบครัว เถิงขนาดยากจ๋นลง ต้องกู้เงินเขาใจ๊ เพราะบ่ฮู้จักประมาณในต๋น สาธุชนตังหลายอย่าได้กระทำตี้ฝ่าฝืนกำสั่งสอนของพระพุทธเจ้าเลย นกน้อย ขนน้อย แต่ปอตั๋ว รังแต่งจุเมียผัวอยู่ได้ มักใหญ่ย่อมคนหัวไพร่เพศ ทำแต่พอตั๋วไซร้ อย่าให้คนหยัน นะ อันนี้ก็เป๋นกรมสมเด็จพระเดชาดิศรเป๋นผู้ประพันธ์ไว้ อันนี้ก็เป๋นพุทธศาสนสุภาษิตตี้นำมาฝากญาติโยมในวันนี้ เรื่องของรู้จักประมาณ ญาติโยมสาธุชนพุทธบริษัทตังหลาย ทีนี้ก็มาอนุโมทนาบุญกับญาติโยมสาธุชนพุทธบริษัทตังหลาย ดังตี้อาตมาภาพได้ประชาสัมพันธ์ เจิญจวนญาติโยมได้ร่วมกั๋นทำบุญ เนื่องจากวัดผาบ่องแห่งนี้ เฮาขาดเครื่องปรับอากาศ หรือว่าแอร์ในห้องประชุม หรือเรียกว่าในศาลาอเนกประสงค์ ตี้เฮาใจ๊ทำวัตรสวดมนต์ก็ดี หรือว่าจัด นะ ทำกิจกรรมงานบุญต่างๆ ญาติโยมมาร่วมทำบุญก็ได้รับความบ่เป๋นตี้สัปปายะ คือบ่สบาย อากาศฮ้อน เหงื่อไหลไคลย้อย นะ เรียกว่าได้บุญบ่เต็มร้อย ญาติโยมสาธุชนทั้งหลาย เพราะฉะนั้นอาตมาภาพก็เลยปรารภ แล้วก็ปรึกษายังญาติโยมหลายคนหลายท่าน โดยเฉพาะคณะกรรมการว่าเราควรจะติดแอร์นะ เพราะฉะนั้นก็ได้ประกาศเชิญชวนญาติโยมมาก็ตั้งแต่เดือนที่แล้วละนะ ก็ได้มีญาติโยมสาธุชนได้อนุโมทนาสาธุร่วมบริจาคฮ้ายฮอมมา ก็ขออนุญาตอ่านทบทวนตึงเก่าตึงใหม่ อย่างท่านแรกคือแม่ทอง พงษ์สิทธิ์ บ้านแจ๋ม จังหวัดละปูนนี่ นำบุญเลย เรียกว่า 300 บาท ถัดนั้นมาคุณแม่จันทร์เพ็ญ คำโพธานี่ รัตนมหาอุบาสิกาตลอดกาล ทำบุญกู้วัด ร่วมบุญมา 1,000 บาท โยมแม่สุพิน ชัยจินดาก็เช่นกั๋น ต๋ามมาเป๋นท่านตี้สาม 500 บาท ท่านตี้สี่ โยมแม่สุวัฒนา คำพา เอลเลียส อันนี้นี่ เปิ้นเกิดมามีบุญ ก็เลยมีปัจจัยนักน้อย ได้ร่วมทำบุญมา 20,000 บาท อุทิศส่วนบุญหื้อโยมโรเบิร์ต อี เอลเลียส นะ แล้วก็มีโยมพูนสุข คำพา นางสาวภัทรินทร์ ธัญญาภา 500 บาท นางจิดาภา นายวรพจน์ คำพา 500 บาท นางสาววนิดา นายวินิจ คำพา อาจารย์เกริกก้อง มังคละพฤกษ์ 500 บาท แม่สาวแก้ว คำหว่าง หรือว่าคำหว่องนะ บ้านดอนแก้ว หมู่ 2 อำเภอแม่ริม ร่วมมา 200 บาท แม่ครูธัญญา ทองอิ่ม ร่มมา 300 บาท คุณนภัสวรรณ วังมณี 500 บาท แม่น้อยตลาดนัดบ้านดอนนะ ร่มมา นักปราชญ์ตลาดนัดบ้านดอน นักปราชญ์ล้านนา ฮอมมาแถม 100 บาท แม่กองพัน ตุ่มอินนะ นี่เป๋นรายจื้อเมื่อตะวานี่นะ แม่กองพัน ตุ่มอิน ฮอมมา 300 บาท โยมแม่วรี เกษมพันธ์ บ้านหนองก้นคุ อำเภอสันทราย ฮอมมาแถม 200 บาท คุณแม่สมบูรณ์ แถวสุวรรณโชติ พร้อมด้วยลูกหลาน ฮอมมาแถม 500 บาท โยมแม่อารีสดับ โยมแม่อารีสดับ ฮอมมา 200 บาท โยมแม่สมคิด อินทรส พร้อมลูกหลาน ฮอมมา 300 บาท โยมปี้ปิยธิดา ตียาพร อันนี้ก็เป๋นผู้มีบุญ ได้สร้างบุญเอาไว้ในทั้งจาติก่อนและจาตินี้ ก็เลยเกิดมามีความสมบูรณ์ มีความพร้อมในด้านปัจจัย หื้อฮอมร่วมกับวัดผาปองมาเกือบทุกงาน ก็ค่อนข้างจะฮอมนักโดยตลอด อย่างตะวานี้ โยมปี้ปิยธิดา ตียาพร รัตนมหาอุบาสิกาท่านนึ่งของวัดผาปอง ได้ฮอมมา 12,092 บาท อันนี้เป๋นรายนามรายจื้อผู้มีจิตศรัทธาตี้ได้ร่วมกั๋นสมทบทุนในก๋านหื้อฮอมซื้อเครื่องปรับอากาศ ติดศาลาอเนกประสงค์ หรือว่าศาลา ส.ชวนเมธี วัดผาปอง ซึ่งต๋อนนี้เฮามียอดบริจาครวมทั้งหมดอยู่ตี้ 37,992 บาทเต้านั้น 37,992 บาท เดิมทีอาตมาภาพจะซื้อในช่วงกลางเดือนนี้ แต่เมื่อมาพิจารณาแล้ว ก็อยากจะหื้อญาติโยมตังหลายท่าน ตี้เปิ้นบ่ฮู้ เปิ้นก็จะได้ฮู้ จะได้มีส่วนร่วมในก๋านทำบุญในครั้งนี้ตวย ก็เปิดโอกาสไปเพิ่มเติมไป จ๋นเถิงสิ้นเดือนเน่อญาติโยมตังหลาย ทีนี้ความเป๋นไปได้ ความก้าวหน้า โครงก๋านเนี้ย มีความก้าวหน้าจาใด ในวันนี้อาตมาภาพได้ฮ้อง ได้เรียกบริษัทแอร์ ตี้จะมาทำก๋านติดตั้งนั้น ได้มาผ่อมากอย พร้อมกับประเมินค่า ต๋อนนี้เปิ้นบอกว่ารอบ่ายๆ แถมสักน้อย เปิ้นจะได้ส่งรายก๋านมาหื้อผ่อ ในเบื้องต้นเนี่ยอาตมาภาพก็เลือกเอาแอร์ตี้ยี่ห้อดีตี้สุดนะ คือยี่ห้อไดกินนะ มันจะสมความปรารถนาขนาดไหนมอบใด อันนี้ก็จะพิจารณาเรื่องของราคาไปก่อน ยี่ห้อไดกินเนี่ยถือว่าเป๋นยี่ห้อตี้ดีญาติโยมตังหลาย คือเวลาเฮาซื้อมานี่ก็อยากหื้อมันอยู่กับตราบเท่าหลายเมินๆ น่ะ บ่ใจ้ซื้อได้สักบางสักคราวก็ลุก็เสียก็ซ่อม มันก็ทำหื้อเกิดก๋านคลุกคลักอะ เหมือนกับรถตี้ราคา หรือว่ายี่ห้อมันบ่ดี เดี๋ยวก็ลุก็เสีย เสียเวลานะ มันบ่ไป หรือว่ามีอายุบ่ยืดยาว นั้นก็จะเลือกตี้ดีๆ ถ้าบ่ได้ไดกินก็จะเป๋นยี่ห้ออื่นตี้รองลงมาเต้านั้น อันนี้ก็คือบริษัทเปิ้นเสนอมานะ นี่จะแจ้งท่านทั้งหลายได้รับทราบ ในน่าจะเป๋นวันจันทร์หน้าเนาะ จะแจ้งข่าวคืบหน้าญาติโยมทั้งหลาย เพราะฉะนั้นก็เปิดโอกาสหื้อญาติโยมทั้งหลายตี้ยังบ่มีรายจื้อ ตี้จะได้ฮ้ายได้ฮอม เค รื่องปรับอากาศกับวัดผาบ่อง หรือว่าแอร์ศาลาอเนกประสงค์วัดผาบ่องเตื้อ ก็ต้านตังหลายได้แจ้งความประสงค์จ๋ำนงได้เนาะ โทรมาบอกกับอาตมาภาพ หมายเลขโทรศัพท์ 0910797084 0910797084 นะ ได้เลยเนาะ นะ อันนี้ก็ขออนุโมทนาล่วงหน้ามา ณ โอกาสนี้ตวยนะ ญาติโยมสาธุชนพุทธบริษัทตังหลาย เนื่องจากวันนี้อาตมาภาพมีภารกิจในช่วงของเวลาบ่าย 3 โมงถึงบ่าย 4 โมง ซึ่งเป๋นช่วงเวลาจัดรายการ เพราะฉะนั้นอาตมาภาพก็เลยได้บันทึกเทปไว้ก่อนเนาะ นั้นญาติโยมก็สามารถโทรเข้ามาได้เลยนะ บ่มีการรบกวน เพราะว่าเป๋นคนละเวลา นี่จึงขออนุโมทนามา ณ โอกาสนี้ตวย นอกจากนั้นก็เป๋นเรื่องของข่าวสาร การบุญ การกุศลตี้อาตมาฮู้และทราบข่าว ว่าเฮาจะมีงานอะหยังเกิดขึ้นพ่อง งานแรกเนาะ งานแรกในวันตี้ 19 ตี้จะเถิงเนี้ย เป๋นวันคล้ายวันเกิดของปี้หนานนะ อินสม เตปิน หรือปี้หนานเจ็ดสี ปู่จ๋ารย์ประจ๋ำวัดจิตรลิน และหลายๆ วัด มีวัดผาบ่องเป๋นต้น จะได้จัดงานทำบุญคล้ายวันเกิดครบ 5 รอบ ณ วัดจิตรลิน เริ่มตั้งแต่เวลา 9 โมงเป๋นต้นไป ก็จะได้นิมนต์พระสงฆ์จ๋ำนวนค่อนข้างจะนักนะ ได้มาเจริญพระพุทธมนต์เพื่อความเป๋นสิริมงคลในช่วงตี้มีอายุครบ 5 รอบ นั้นก็แจ้งข่าวต้านตังหลายได้รับทราบว่าใผอยากจะร่วมฮ่ายฮอมกับปี้หนานอินสมก็โทรไปหาเปิ้นเน่อ บอกกล่าวกับปี้หนานอินสมเน่อ ขอฮ่ายฮอม หรือว่าจะมาในวันงาน ใผจะเอาอาหารเนาะ มาตั้งโฮงตานก็เอามาร่วมได้ ข้าวหม้อแก๋งหม้อมาร่วม เอามาถวายภัตตาหารเพลร่วมกับปี้หนานก็ได้ หลังจากนั้นปี้หนานอินสมก็โมทนาขอบคุณผ่านรายการนี้ตวย ในงานตี้สอง ญาติโยมตังหลาย วันเสาร์ตี้ 20 มิถุนายน 2569 อันนี้เป๋นงานทำบุญอายุวัฒนมงคลครบ 6 รอบ ของหลวงป้อพระครูสุวัฒน์วรธรรมนะ เจ้าอาวาสวัดงาแมง ตำบลแม่สาบ เจ้าคณะอำเภอสะเมิงนะ เปิ้นจะจัดงานนิมนต์พระมาเจริญพุทธมนต์ธรรมจักรกัปปวัตตนสูตร ในวันเสาร์ตี้ 20 นะ ในวันเสาร์ตี้ 20 มิถุนายน 2569 เวลา 14 นาฬิกาตรงนะ 14 นาฬิกาตรง บ่าย 2 โมงตี้วัดงาแมงเน่อ ใผใค่ไปแอ่ววัดงาแมงสะเมิงก็ไปร่วมทำบุญกับต้านหลวงป้อได้เน่อ แล้วก็มางานต่อไปนะ งานต่อไปในวันเสาร์ตี้ 27 มิถุนายน อันนี้เป๋นงานวัดดอกเอื้อง วัดดอกเอื้องเปิ้นจะมีงานเจริญพุทธมนต์ สวดมนต์ตั๋น งานสมโภชพระประธาน และพระพุทธรูป วิหารวัดดอกเอื้องนะ ตำบลศรีภูมิ อำเภอเมืองเจียงใหม่ วันเสาร์ตี้ 27 มิถุนายน พุทธศักราช 2569 เวลา 16 นาฬิกาเนี่ย คือ 4 โมงแม่แลงเนาะ ของวันตี้ 27 ปะกั๋นตี้วัดดอกเอื้องเน่อ ญาติโยมสาธุชนตังหลาย ทีนี้ก็มาเถิงงานปอยหลวง วัดฟ้าห้าม ตำบลฟ้าห้าม อำเภอเมือง จังหวัดเจียงใหม่ เปิ้นจะมีกี่วันบ่ฮู้ แต่ว่าเปิ้นนิมนต์วัดอาตมาภาพ อ้อ ก๋ำหนดก๋านวันตี้ 26 เถิงวันตี้ 28 เน่อ ญาติโยมตังหลาย เพราะฉะนั้นญาติโยมอยากจะไปร่วมและบ่หื้อพลาด ก็น่าจะไปตั้งแต่วันตี้ 27 28 เนาะ 27 28 นะ ก็จะมีก๋านทำบุญ ทำบุญปอยหลวง ฉลองถาวรวัตถุนะ ของวัดฟ้าห้าม ตำบลฟ้าห้าม อำเภอเมือง จังหวัดเจียงใหม่เน่อ อันนี้ก็เป๋นข่าวสารงานบุญตี้นำมาบอกหื้อญาติโยมสาธุชนตังหลาย นอกจากนั้นเวลาอันใก้นี้ ในวันเสาร์ตี้ 13 มีงานนะ อยู่สองงาน งานแรกเป๋นงานสรงน้ำพระธาตุจุ้มเมือง พระธาตุจุ้มเมืองอยู่ตี้ไหนต้านตังหลาย อยู่วัด อยู่ดอย ซึ่งเป๋นเขตปกครองของเจ้าอาวาสวัดน้ำตกแม่สา ตี้ผ่านมานั้นเปิ้นสรงน้ำพระธาตุตี้วัดน้ำตกแม่สาเป๋นตี้เรียบร้อย ทีนี้ก็เป๋นงานประเพณีในระดับอำเภอเนาะ คือสรงน้ำพระธาตุจุ้มเมือง ก็อยู่ในเขตของวัดน้ำตกแม่สา ตำบลแม่แรมเช่นเดียวกั๋น กำหนดก๋านก็วันตี้ 13 เนาะ วันเสาร์ตี้ 13 พิธีเจริญพระพุทธมนต์สมโภช แล้วก็สรงน้ำตั้งแต่ 9 โมงเจ๊าเป๋นต้นไป นี่บอกข่าวมาจากท่านพระครูสถาพร พัฒนวงศ์ เจ้าอาวาสวัดน้ำตกแม่สา ผู้ดูแลวัดพระธาตุจุ้มเมือง และก็เป๋นเจ้าคณะตำบลแม่แรม อำเภอแม่ริม นอกจากนั้นในวันเสาร์ตี้ 13 ก็มีงานใหญ่ คืองานบวงสรวงพ่อขุนหลวงวิลังคะนะ บ้านเมืองกะ ตำบลสลวง อำเภอแม่ริม จังหวัดเจียงใหม่ ในงานก็มีก๋านแข่งขันบอกไฟขึ้นนะ ขนาด 1 เมตรขึ้นไป ปากกระบอกดูเหมือนจะ 5 เซนนะ 5 เซน 5 เซน เด้งไม่เกิน 5 เซนติเมตรนะ จะใจ๊อะหยังก็ได้นะ จะใจ๊อะหยังก็ได้แป๋งนะ วัสดุตี้จะแป๋ง ก็มีรางวัลแจกนะ ตั้งแต่รางวัลตี้ 1 ดูเหมือนจะ 4,000 บาทนะ รางวัลตี้ 2 3,000 บาท รางวัลตี้ 3 ก็ต๋ามลำดับนั้นน่ะนะ เดี๋ยวเนี่ยอาตมาภาพบันทึกไปแล้ว ก็มีรางวัลตี้ 1 4,000 บาท พร้อมถ้วยรางวัล รางวัลตี้ 2 เงินสด 3,000 บาท พร้อมถ้วยรางวัล รางวัลตี้ 3 เงินสด 2,000 บาท พร้อมถ้วยรางวัล รางวัลนะ ชมเชยมีห้ารางวัล รางวัลละ 500 บาท กติกาขนาด 1 เมตรขึ้นไป ปากกระบอก 5 เซนติเมตร วัสดุฟรีสไตล์นะ ขอเด้งไม่เกิน 5 เซนติเมตร กำว่าเด้ง ท่านตังหลายตี้บ่ฮู้จักกติกาบอกไฟก็คงบ่เข้าใจ๋ มันเด้งจาใดท่าน คือหมายความว่าเวลาเปิ้นเอาก๊องอะ ในสถานตี้ตี้ก๊องมันอะเนาะ เปิ้นจะเกาะหรือว่าก๊องอะ เวลามันจะขึ้นเนี่ย มันต้องนิ่งๆ มันต้องบ่ดิ้น หรือว่ามันย้ายฐานไปนะ นี่เปิ้นฮ้องว่ามันเด้ง ถ้าปุ้งลวดขึ้นไปนี่ มันก็จะได้คะแนนจุดนั้นเต็มละ ต่อจากนั้นก็เป๋นเรื่องของก๋านขึ้นสูงขึ้นตรง ลงมามีโว่ดังอย่างใดเนี่ย เหล่านี้เป๋นต้นเนาะ อันนี้ก็เป๋นกฎกติกาของก๋านจิบอกไฟขึ้นนะ อันนี้ก็ในวันตี้ 13 เช่นเดียวกั๋น ซึ่งในวันตี้ 13 นั้น จริงๆ อยากจะเชิญชวนญาติโยมตังหลายไปตวย แต่ว่าเนื่องจากอาตมาภาพเนี่ยต้องไปในวันตี้ 12 ทุกปี๋ ไปเนี่ยอย่างเจ๊า นี่มันไปวันตี้ 13 เพราะว่าอาตมาภาพนั้นจะเอาเครื่องขยายเสียงไปจ้วยเปิ้นเนาะ ไปติดตั้ง ไปประดับประดาตกแต่งเป๋นผ้าก้าอย่างก้านึ่งอะ ตกแต่งสถานตี้อะ ญาติโยมตังหลาย ก็ไปเนี่ยไปทำเป๋นประจ๋ำ ปี๋นี้เปิ้นก็ขอมาแถมเนาะ ก็พอมีก๋ำลัง พอมีวัสดุ มีเครื่องเสียงอย่างตี้จะจ้วยเปิ้นได้ ก็จะไปจ้วย เหมือนเช่นเคย เพราะว่ายังมีแฮงอยู่ อันนี้ก็ ส่วนญาติโยมท่านใดอยากจะไปอย่างใดก็ อาจจะเจิญจวนกั๋นไปแอ่วนะ เป๋นกลุ่มกั๋นได้เนาะ วัดเมืองก๊ะนี่ก็เวลาท่านจะไปบ่ยาก ท่านทั้งหลาย ท่านตั้ง GPS อยู่ตี้วัดพระบาทสี่รอยเนาะ วัดพระบาทสี่รอย ในปี๋ตี้ผ่านๆ มานี่ก็มีประชาชนไปร่วมงานนี่จ๋ำนวนนัก ผ่อจากโฮงตานนั่นน่ะ เป๋นร้อยๆ โฮงตาน ญาติโยมทั้งหลาย มีป้อแม่ศรัทธาจากจังหวัดละปูน จากจังหวัดเจียงใหม่เนาะ ตี้เป๋นสายตี้เปิ้นนับถือแม่จามเทวีก็ดี ป้อขุนหลวงวิลังกะก็ดีเนี่ย เปิ้นมีความเกี่ยวเนื่องกั๋น เปิ้นทราบข่าวก็จะปากั๋นไปร่วมเนาะ แล้วก็ในตำบลต่างๆ ในแต่หมู่บ้านก็ แล้วก็ผู้มีจิตศรัทธาในตั๋วของป้อขุนหลวงก็จะไปร่วมกั๋นนัก ร่วมกั๋นหลายกู้ปี๋กู้ปี๋นะ นั้นก็เจิญจวนญาติโยมท่านใดบ่เกยไปไหว้ไปสาไปขอโจคขอลาภกับป้อขุนหลวงวิลังกะก็เจิญจวนเน่อ บรรยากาศนั้นร่มเย็นนะ ญาติโยมทั้งหลาย อากาศก็ดี ต้นไม้ก็นักนะ ตางปู๊นเนาะ หนตางไปตางพระบาทสี่รอย เวลาตั้ง GPS ก็ไปตางพระบาทสี่รอย ถ้าไปตางเมืองพาก็ท่านไปเรื่อยๆ เนาะ เมืองพาเจดีย์สถาน หรือว่าเข้าตี้กาด อบต. เก่าก็เข้าไปเรื่อยๆ พอไปเถิงวัดกาดฮาวก็เลี้ยวซ้ายเข้าไปเนาะ เลี้ยวซ้ายไปเรื่อยๆ ก็จะเถิงเป้าหมาย ก็ประมาณสัก 5 กิโลจากวัดกาดฮาวเป๋นต้นไป อันนี้ก็เป๋นข่าวสารงานบุญ อาจจะยาวไปหน่อยเนาะ ญาติโยมสาธุชนพุทธบริษัทตังหลาย ในช่วงต่อไปก็เป๋นช่วงของธรรมะ เป๋นช่วงของธรรมะ ธรรมะในวันนี้ตี้จะนำมาฝากญาติโยมก็เดี๋ยวก่อนเนาะ ขอก่อยก่อน วันนี้จะเอาเรื่องหยังมาฝากญาติโยมดีเนาะ สักกำเนาะ อ๋อ นี่มันจะ เอาละ ญาติโยมสาธุชนพุทธบริษัทตังหลาย เวลาญาติโยม อนุโมทนากับท่านอาจารย์มหาพรหมวิมลรัตน์เน่อ โมทนากับครูยา กศน. เนาะ วันนี้ยังบ่มีใผผ่อหลายเตื้อ เหตุว่าอาตมาภาพจัด บ่ใจ้เวลามันนะ เวลามันเวลาบ่าย 3 โมง แต่วันนี้บันทึกเทปไว้ก่อนเนาะ โมทนาบุญตวย ญาติโยมสาธุชนตังหลาย เวลาเฮาฟังเตสน์ฟังธรรม ฮับศีลอะหยังก็ดี หรือว่าฮับปอนเนี่ย ถ้าพระเปิ้นปั๋นปอนจบก็ดี ปั๋นศีลจบก็ดี หรือว่าเตสน์จบก็ดี สิ่งที่ญาติโยมจะกล่าวนั้น โยมจะว่า สาธุนะ สาธุ เพราะฉะนั้นวันนี้อาตมาภาพจะได้นำสาธุ จริงๆ เกยนำเสนอออกรายการไปครั้งนึ่ง แต่มันเมินละ ญาติโยมหลายท่านอาจจะลืมไป หรือว่าหลายท่านอาจจะบ่เกยได้ยินได้ฟังสักเตื้อ วันนี้ก็ขออนุญาตนำมาบอกให้ญาติโยมเล่าสู่ท่านผู้ฟังตังหลายว่า ไอ้กำว่าสาธุเนี่ย ตี้เฮาชอบว่ากั๋นเนี่ย มันมีตี้มาตี้ไปจาใดเนาะ สาธุวงเล็บปากหอม ท่านหลาย สาธุนี่นะ ถ้าเป๋นสิ่งตี้ดีนะ บ่ใจ้ว่าต๋อนนี้ขอแสดงความอาลัยกับคนนั้นคนนี้นะ ได้เสียชีวิตไป อย่าได้กล่าวกำว่าสาธุเป๋นเด็ดขาดนะ สาธุแปลว่าดีละนี่นะ โอ้ ดีละ ต๋ายละก้า บ่ใจ้ บางทีเฮาอาจจะใช้ผิดไป สาธุทำหื้อปากหอม กำว่าสาธุเป๋นกำกล่าวเริ่มต้นในการกระทำความดีต่างๆ เป๋นกำรับของอีกฝ่ายนึ่งจากการกระทำดีของผู้กล่าว กำว่าสาธุแปลต๋ามตั๋วอักษรแปลความหมายได้หลายอย่าง เช่น สาธุแปลว่าความยินดี ความปอใจ๋ แปลว่าดีงาม ดีแล้ว ถูกแล้ว ชอบแล้ว กำตี้ท่านกล่าวแล้วเป๋นกำยังประโยชน์ให้สำเร็จนะ กำแปลนี่ยาวหน่อย เมื่อนำไปประกอบกับคำว่าชน เช่น สาธุชน แปลว่าคนดี แต่ในประเทศอินเดียคำว่าสาธุหมายถึงนักบวช หรือผู้ประพฤติพรหมจรรย์ คำว่าสาธุมีเรื่องโดยย่อดังต่อไปนี้ การที่จาวพุทธฟังธรรมจากพระภิกษุแล้วกล่าวสาธุเมื่อจบการเตสน์ หรือเมื่อพระท่านจบการหื้อศีลว่าสาธุ มีประวัติปรากฏในโสตพมาลินีปกรณ์ เรื่องโดยย่อว่า มีป้อจายคนนึ่งอยู่ในเมืองสาวัตถี ได้ฟังพระสัทธรรมเตสนา หันโต้ษในการครองชีวิตเป๋นฆราวาส ปรารถนาจะบวชเพื่อแสวงหาความสงบในสมณธรรม จึงลาภรรยาไปบวชเป๋นพระมหาเถระรูปนึ่ง ได้ตั้งใจ๋พากเพียรบำเพ็ญสมณธรรม ต๋ามตี้ตั้งปรารถนาไว้ตลอดมา ต่อมาพระเจ้าปเสนทิโกศลได้ไปปะใส่เมียเก่าของพระเถระองค์นั้น ทรงทราบเหตุนั้นแล้วก็เกิดสมเพชเวทนาในนางผู้เป๋นภรรยา จึงรับสั่งหื้อนำนางนั้นมาเลี้ยงไว้ในพระราชวัง แล้วตั้งหื้อเป๋นนางสนม อยู่มาวันนึ่งราชบุรุษเอานิลุบล คือดอกบัวเขียว มาถวายพระปเสนทิโกศลกำมือนึ่ง พระองค์จึงประทานแก่นางสนมคนละดอก ฝ่ายสตรีที่เป๋นภรรยาของพระภิกษุนั้นนะ อดีตภรรยาของพระภิกษุนั้นนะ เมื่อได้รับพระราชทานก็ยิ้มแสดงความยินดี แต่พอดมกลิ่นนิลุบล คือดอกบัวเขียวแล้วก็กลั้นน้ำต๋าตั๋วเก่าไว้บ่ได้ ร้องไห้ต่อหน้าพระที่นั่ง พระเจ้าปเสนทิโกศลสงสัยในพระทัย จึงตรัสถามว่าเหตุใดนางจึงยิ้ม แล้วก็ไห้นะ นางนั้นทูลว่าตี้นางยิ้มเพราะดีใจ๋ตี้ทรงพระกรุณาประทานดอกบัวหื้อ แต่พอดมกลิ่นดอกบัวแล้วหอมเหมือนกลิ่นปากของพระเถระผู้เป๋นอดีตสามี นางกึ๊ดเถิงความหลังจึงร้องไห้ พระเจ้าปเสนทิโกศลต้องก๋านพิสูจน์กำอู้ของนาง จึงโปรดหื้อประดับวังด้วยของหอมทั้งปวง แล้วอาราธนาสมเด็จพระผู้มีพระภาคเจ้าพร้อมด้วยเหล่าพระภิกษุสงฆ์หื้อมาฉันภัตตาหารในพระราชวัง และมีองค์การถามแม่ญิงนั้นว่า พระเถระองค์ใดกาตี้นางอ้างว่าเป๋นอดีตสามี แม่ญิงคนนั้นก็จี๊ไปตี้พระเถระองค์นึ่ง เมื่อเสร็จกิจภัตตกิจคือฉันเป๋นที่เรียบร้อย พระเจ้าปเสนทิโกศลจึงอาราธนาหื้อพระพุทธเจ้าและภิกษุสงฆ์ปิ๊กวัดไปก่อน เว้นพระมหาเถระตี้เป๋นอดีตสามีของนางหื้ออยู่เปื้ออนุโมทนาคือหื้อปอน เมื่อพระผู้มีพระภาคเจ้าเสด็จปิ๊กไปแล้ว พระมหาเถระจึงกล่าวอนุโมทนาด้วยน้ำเสียงอันไพเราะนะ กล่าวอนุโมทนาบรรดาญาติโยมอาตมาภาพในนามของพระพุทธองค์ พร้อมด้วยคณะสงฆ์ขออนุโมทนาในภัตตาหารที่ทั้งหลาย ที่พระองค์พร้อมด้วยข้าทาสบริวารได้ถวายในวันนี้นะ เป๋นต้นทั้งหลาย แล้วก็ยะถาวาริวหาว่าไป มีกลิ่นหอมฟุ้งจากปากพระเถระรูปนั้นตลบอบอวล ตลบ คือไปกลบเสียซึ่งกลิ่นดอกไม้ของหอมทั้งปวง ตี้ประดับไว้ก่อนหน้านั้น กลิ่นปากของพระเถระเจ้าหอมฟุ้งไปทั่วพระราชวัง ดังกลิ่นของการบูรและพิมเสนผสมกฤษณา หอมยิ่งกว่าดอกนิลุบล ปรากฏการณ์นี้ปรากฏแก่ชนทั้งหลายในพระราชวัง พระเจ้าปเสนทิโกศลเมื่อหันจาอั้น ก็เป๋นจริงดังกำตี้แม่ญิงคนนั้นกราบทูล ก็ทรงโสมนัสดีใจ๋ น้อมนมัสการ ฝ่ายพระเถระเมื่อสิ้นการอนุโมทนาแล้วก็กลับไปสู่วิหาร ครั้นรุ่งเช้าพระเจ้าปเสนทิโกศลจึงเสด็จไปสู่พระวิหาร ถวายนมัสการพระผู้มีพระภาคเจ้า แล้วกราบทูลว่า เหตุจาใดกลิ่นปากของพระมหาเถระจึงหอม ท่านได้สร้างบุญกุศลอันใดไว้กา สมเด็จพระผู้มีพระภาคเจ้าตรัสตอบว่า เพราะบุพชาติปางก่อน พระภิกษุรูปนี้ได้ฟังพระสัทธรรม อันไพเราะจับใจ๋ เต๋มตื้นด้วยปีติยินดี จึงเปล่งวาจาออกมาว่า สาธุ สาธุ เต้านั้น อานิสงส์แห่งการฟังพระสัทธรรมหื้อผล จึงมีกลิ่นปากหอมดังนี้ ท่านทั้งหลาย ปัจจุบันผู้ฟังธรรมและผู้ฮับศีล มักจะละเลยคำว่าสาธุไป เมื่อพระปั๋นศีลจบก็ดี แสดงธรรมจบก็ดี ปั๋นปอนจบก็ดี บ่ได้กล่าวคำว่าสาธุกั๋นเลย ต่างปากั๋นนั่งเฉยๆ ทำเป๋นเหมือนบ่สนใจ๋ หากพระคุณเจ้าผู้แสดงธรรมและครูบาอาจ๋ารย์ทุกท่านจะได้นำความเป๋นมานะ เรื่องสาธุนำไปกล่าวสู่ศิษย์นะ ลูกศิษย์สาธุชนทั่วไป และลูกหลานของตั๋วเก่า เพื่อได้รับฟังเรื่องความเป๋นมา และได้กล่าวคำว่าสาธุเป๋นประจ๋ำ เพื่อนำวัฒนธรรมอันดีงามดั้งเดิมของเฮาปิ๊กคืนมา ทั้งจะเป๋นการสร้างปีติปราโมทย์แก่พระภิกษุสงฆ์องค์แสดงธรรมเป๋นอย่างดีว่า พระธรรมที่ตนเองได้แสดงไปผู้ฟังสนใจ๋ ฮู้ได้ด้วยการยินดีและพอใจ๋ด้วยคำว่า สาธุ ก๋านว่าสาธุเนี่ยเป๋นสิ่งที่ดีเน่อ ญาติโยมทั้งหลาย นั้นตั้งแต่บัดนี้เป๋นต้นไป เมื่อท่านฟังพระสงฆ์หื้อปอนจบก็ดี หื้อศีลจบก็ดี หื้อเตสน์ธรรมจบก็ดี อย่าลืมเปล่งวาจาดังๆ ว่า สาธุ สาธุ เปื้อปากเฮาจะได้หอม บ่ต้องไปรอเถิงจาติหน้านะ ญาติโยมนะ มันจะหอมตั้งแต่ท่านกล่าวสาธุละนะ ก็เริ่มหอม เพราะว่ามันเป๋นสิ่งที่ดีไง เฮาบ่ได้ด่าใผนี่เนาะ เป๋นสิ่งที่ดี สาธุอนุโมทนานะ อันนี้ก็เป๋นเรื่องของคำว่าสาธุตี้ไปตี้มาตี้เฮาได้กล่าวกั๋นไป วันนี้อาตมาภาพบ่ได้แจ้งหื้อแม่น้อยได้ทราบล่วงหน้าว่าจะมีก๋านจัดรายก๋านก่อนเวลา แต่ว่าก็เดี๋ยวก็ลองโทรหาแม่น้อยกั๋นเน่อ บ่ว่าแม่น้อยพร้อมก่อ ลองโทรหา เจริญปอนแม่น้อย เจ้า ไหว้สาเจ้า พอดีวันนี้อาตมาภาพบันทึกเทปไว้ก่อน เพราะว่าแม่ตั้งนั่งอยู่ตรงตี้พร้อมตี้จะนำเสนออะหยังก่อ หรือว่าอยู่ตี้ไหน นั่งอยู่ต๊ะใด อยู่บ้านนี่ละเจ้า เออ มา พร้อมเนาะ ตี้ว่าจะเสนออะหยัง เรื่องอะหยังวันเนี้ย สามารถว่าได้แต่เวลานี้ได้เลย วันนี้จะเจิญจวนอันนั้นอยู่ เจิญจวนทำบุญอยู่ เออ อ่ะ มาพร้อมหรือยัง พอดีอาตมาบันทึกเทปไว้ก่อนเนาะ พอดีมีธุระในช่วงของเวลา 3 โมงเนาะ จะได้ออกไปตางอื่น เอ้ย พระเจ้า พร้อมหรือยัง บอกได้เลยเน่อ เจ้า พร้อมก็บอกมาเลย เอาไปไว้ไหน นั่น เอาไว้ไหน เออ อันนี้เป๋นโต้ษอาตมาเลย เนาะ ไม่บอกหื้อแม่ไว้ก่อน เออ ไม่เป็นไรแม่ เอ้า เจ้า เดี๋ยวหื้อยายโทรไว้ก่อเจ้า อ๋อ อั้นก็ได้เนาะแม่เนาะ อ๋อ แม่บอกว่ารอก่อนเน่อนะ แม่จะเซาะหาก่อนว่าอั้นเนาะ เพราะฉะนั้นในช่วงตี้โยมแม่เซาะหานี้ อาตมาภาพก็จะนำเสนอเพลงธรรมะให้ญาติโยมตังหลายได้ยินได้ฟังกั๋นก่อนเนาะ เจิญรับชมรับฟังได้ ณ โอกาสบัดนี้ เพลงจื้อว่า คะนึงถึงคำคม เพื่อสร้างสรรค์คนดีในสังคม เมื่อวัยเด็กหาทรัพย์สินทางปัญญา วัยกลางคนหาทรัพย์สินเป็นวัตถุสิ่งของ วัยชราหาทรัพย์สินทางใจ เมื่อตายไปได้ชื่อว่าเป็นคนไม่ตายเปล่า ไม้คดทำข้อ เหล็กงอทำเขี้ยว คนคดอย่างดี ฮัลโหล โยมแม่ เจ้า ไหว้สาเจ้า เอาเลยแม่ เจ้า วันนี้ยายก็ได้เจิญจวนมารวมกั๋นทำบุญเนาะ ตี้วัดผาบ่องเนาะเจ้า ถ้าเอาเกลือใส่แกง แยงผ่อน้ำ ใส่นักล้ำ เก็มลิ้น กิ๋นบ่ได้ ใส่บ่ดีเลย เหมือนทำบุญกุศลหลาย ก็จะได้บุญเต็มบ่เก็มเจ้า ตี้ผาบ่องปฏิสังขรณ์สามอย่างเจ้า ต้นทุนเก๊าบ่ปอ ขอรวมบุญ บริจาคเล็กน้อยเปื้อต่อทุน เอามาหนุนก่อสร้างสามอย่างเจ้า ทำบุญตานลูกหลานบ่เดือดฮ้อน บ่ต้องอ้อนขอเงินของลูกหลาน ก็ทำต๋ามเจตนาทำบุญตาน กาละก๋านตานต๋ามฐานะเจ้า ก๋านทำบุญบ่ทำเอาแต่หน้า จดจั๊นฟ้าหิรัญเงินขาวใส แผ่นสุวรรณทองคำจดเอาไว้ จดลุงใส่งานเก็บไปใส่ถุงดำ วัดผาบ่องศรัทธาก็มีหน่อย ก็รอคอยผู้ใจ๋ดีมีมาหนุน อุปถากวัดวามาต่อทุน มาทำบุญสร้างวัดวาอารามเจ้า เฮาบ่มีเงินทองกองล้นฟ้า โมทนาก็ได้เน่อนายเหย อยากทำบุญสาธุบ่ละเลย บ่เมินเตยมีงานบุญไหนไปจ้วยเจ้า มีเงินหน่อยตานหน่อยเน่อศรัทธา เจตนาต๋ามแต่ฐานะเจ้า สะสมบุญหื้อไปเป๋นถุงห่อข้าว ยามเมื่อเฮาลงลับดับจิตไป เป๋นผลบุญข้าวน้ำและปัจจัย อยากอันใดมีเอาไว้บ่อยากกั๋น เตวดาฮักษาเอาไว้หั้น ของใผมันมีครบบ่หลบหาย เป๋นผลบุญเป๋นเกินก๋ายขึ้นฟ้า อยู่โลกหล้าสะสมไว้ได้หลายๆ หมดเวรกรรมหมดบุญได้ต๋ายไป เฮาจักได้บ่อดอยากลำบากเจ้า มีเงินทองเข้าของทำบุญไว้ ก็จักได้เอาไว้ใจ๊จาติหน้า เงินเฮาฝากธนาคารเอาไว้ก้า ใจ๊จาติหน้าเบิกได้สบายเจ้า ก็ตี้วัดผาบ่องเจิญโฮมบุญ ขอนายทุนก้ำจุนกั๋นพ่องก้า รวยบ่ไหวอยู่ไหนกั๋นแล่นหา จวนกั๋นมาทำบุญวัดน้อยๆ เดือนละปันก็ไถ่ จ้วยไถ่ผัด ก็เข้าวัดกั๋นพ่องปี้น้องเหย ไปไหว้สาพระเจ้าหื้อมันเกย บ่ละเลยวัดวาอารามเจ้า เจ้า เจ้า ขอบคุณหลายๆ โยมแม่ สาธุ สาธุ เจ้า โยมแม่ก็โทรเข้ามานะเนาะ นะ ได้ก็เจิญชวนญาติโยมตังหลายได้ร่วมบุญกับวัดผาบ่องเน่อเนาะ ฟังเพลงต่อเนาะ เพลงตะกี้ได้น้อยเดียว เดี๋ยวขออย่างเดียว ลับตำดำแล้วกับข้าว ฉันมาจากยาวมันก่อนคลอนทุ่ง รักษาความดี พริกเกลือเค็มชั่ว รู้ครบดีชั่วลงตัวไม่ดี คนทำไม่อยาก คนซื้อไม่ใช้ คนใช้คือใครตอบได้ช่วยที ตึงแล้วกลับหย่อน สองตัวก่อนสิ รู้จักพอดีแล้วจะดีพอ ในโลกล้วนมีแต่อนิจจัง ทุกสิ่งผุพังเสื่อมสิ้นหมดหนอ ทำดีมีหวัง ทานส่งผลต่อ ทำดีอย่าท้อคิดต่อเอาเอง คนทำไม่อยาก คนซื้อไม่ใช้ คนใช้คือใครตอบได้ช่วยที ตึงแล้วกลับหย่อน สองตัวก่อนสิ รู้จักพอดีแล้วจะดีพอ ในโลกล้วนมีแต่อนิจจัง ทุกสิ่งผุพังเสื่อมสิ้นหมดหนอ ทำดีมีหวัง ทานส่งผลต่อ ทำดีอย่าท้อคิดต่อเอาเอง คำนึงถึงคำคมเพื่อสร้างสรรค์คนดีในสังคมนะ อันนี้เป๋นเพลงธรรมะจากวัดทางสาย จังหวัดประจวบคีรีขันธ์ นำมาฝากญาติโยมสาธุชนพุทธบริษัทตังหลาย ดังตี้โยมแม่น้อยนะ ตลาดนัดบ้านดอน ได้นำบทค่าวบทกลอนเกี่ยวกับเจิญจวนญาติโยมตังหลายมาทำบุญตี้วัดผาบ่องตั้งแต่ตะวาและก็วันนี้เนาะ ก็ได้มีผู้ร่วมบริจาคเพิ่มเติมเมื่อตะวานี้ดังต่อไปนี้คือ นึ่ง แม่น้อยตลาดนัดบ้านดอนร่วมมา 100 บาทนะ นี่ก็คือในส่วนของการจัดซื้อเครื่องปรับอากาศแอร์ตี้ศาลาวัดผาบ่องเน่อ ท่านตี้สอง แม่กองพัน ตุ่มอิน ตะวานั้นเป๋นวันคล้ายวันเกิดของโยมแม่กองพัน ฮอมมา 300 บาท คุณแม่วรี เกษมพันธ์ บ้านหนองก้นคุ อำเภอสันทราย 200 บาท โยมแม่สมบูรณ์ แถวสุวรรณโชตินะ อันนี้ก็หื้อฮอมมา โยมแม่นี้สมบูรณ์แข็งแรงต๋ามจื้อเลยนะ อายุ 80 ป๋ายละ 86 87 ขี่ลูกเครื่องสบายนะ สมบูรณ์แข็งแรง บ่มีโรคมีภัยไข้เจ็บสักอย่าง เป๋นคณะศรัทธาวัดผาบ่องนี่แหละเนาะ หื้อฮอมมา 500 บาท คุณแม่สมคิดนะ อินทรส พร้อมลูกหลาน ร่วมทำบุญผ่านแม่สมบูรณ์มาแถม 300 บาท โยมนะ คุณแม่อารี สดับ ฮอมมาแถม 200 บาทนะ โยมแม่อารีเวลาเปิ้นอู้นี่ เสียงวัยรุ่นนะ เนี่ย เสียงนี่ต้องฮ้องว่าคุณพี่อารีละ ถ้าเสียงนะ แต่เปิ้นบอกว่าเปิ้นมีอายุละนะ โยมอารี สดับ ฮอมมาแถม 200 บาท โยมปี้นะ ปิยธิดา ตียาภรณ์ รัตนมหาอุปาสิกาของวัดผาบ่อง ฮอมมา 12,092 บาท อันนี้เป๋นรายนามรายจื้อตี้ญาติโยมได้หื้อฮอม เมื่อตะวานี้เนาะ วันตี้ 9 มิถุนายน ซึ่งวันนี้นั้นอาตมาภาพได้ฮ้องนายช่างจากบริษัทติดตั้งแอร์ได้มาผ่อสถานที่เป๋นเรียบร้อย เป๋นตี้เรียบร้อย แล้วหื้อเปิ้นปิ๊กไปประเมินราคา ทั้งราคาแอร์และก็ราคาติดตั้ง เป๋นราคาเต้าใดนะฮะ เปิ้นบอกว่าสักบ่ายๆ เปิ้นจะส่งมาทางไลน์นะ ก็ติดสามตั๋วเนี่ย ญาติโยมตังหลาย มันถึงจะเพียงพอ ต้องติดสามตั๋ว จะเป๋นราคาเต้าใดนั้นก็คงจะได้ฮู้กั๋น ในวันจันทร์หน้าจะนำมาบอกหื้อญาติโยมตังหลาย แต่ในช่วงนี้ก็เจิญจวนเน้อ ญาติโยมสาธุชนตังหลาย ก่อนตี้จะเถิงวันจันทร์เนี่ย ญาติโยมตี้ฟังรายก๋านอยู่ ใผอยากจะฮ้ายจะฮอม อยากมีส่วนในก๋านซื้อเครื่องปรับอากาศหรือว่าแอร์ติดตั้งยังศาลาอเนกประสงค์ของวัดผาบ่อง ก็ขอหื้อแจ้งความประสงค์จำนงได้เน้อ อันตี้จริงเดิมทีนั้นอาตมาภาพว่าจะซื้อในช่วงนี้แหละ แต่กึ๊ดไปกึ๊ดมาอยากจะหื้อญาติโยมตังหลายได้มีส่วนร่วมในก๋านฮ้ายฮอม เพราะบุญนี้มันเป๋นบุญตี้ทำได้โดยยาก ต้านตังหลาย ตี้ยากนั้นเพราะอะหยัง เพราะวัดวาอารามในเขตอำเภอเมืองเจียงใหม่น่ะ เปิ้นมีแอร์กั๋นกู้วัดนะ ต๋อนนี้เหลือก้าวัดผาบ่องนะ ยังบ่มีเตื้อ ดังนั้นต้านจะไปทำบุญวัดอื่น ซื้อแอร์หื้อวัดอื่นนี่บ่ตันละ ก็คงจะตันซื้อเครื่องปรับอากาศหรือแอร์ถวายวัดผาบ่องนี่ก็ยังตันอยู่เนาะ นั้นก็เจริญพรเรียนเชิญทุกคนทุกท่านเน้อ ได้ร่วมด้วยช่วยกั๋นนะ ฮ้ายฮอมกั๋นมาได้ โทรบอกอาตมาภาพเน้อ หมายเลขโทรศัพท์ 091 079 7084 091 079 7084 เอาแถมครั้งนึ่ง 091 079 7084 อาตมาภาพจะได้บอกพิธีก๋าน ว่าถ้าหากต้านบ่มาด้วยตนเองนั้น ต้านสามารถตี้จะโอนเข้าบัญชีหมายเลขอะหยัง บัญชีจื้ออะหยัง อาตมาภาพจะแจ้งต้านตังหลายได้ฮับทราบต่อไป ดังนั้นขออนุโมทนาล่วงหน้าเน้อ ขอทุกคนทุกท่านตี้ได้ร่วมด้วยช่วยกั๋นฮ้ายฮอมมาแล้ว มีชีวิตตี้ร่มเย็นเป๋นสุข เหมือนกับต้านตังหลายได้ตานแอร์ไปเน้อ อนุโมทนากับโยมสุมาลี อรินตะเน้อ ท่านอาจารย์ยอดดอยปลายฟ้า วันนี้ผมได้บันทึกเทปไว้ก่อน เดี๋ยวจะส่งให้ท่านอาจารย์เนาะ พอดีมีภารกิจจะได้ไปในช่วงเวลาบ่าย 3 โมงนะ อันนี้มันเป๋นสิ่งตี้ง่าย ท่านอาจารย์ถ้ามาบอก เออ อย่างนี้ง่ายนะ แต่ถ้ามาเซาะหาคลื่นนี่มันจะเซาะหากั๋นยากหน่อย แต่ถ้าว่าบันทึกเรียบร้อยส่งท่านมาหานี่ก็คงจะง่ายหน่อยนะ ขอบคุณ อนุโมทนา ขอบคุณ ท่านครูบาอาจารย์ทุกท่าน โมทนากับญาติโยมทุกคนตี้ผ่อรายก๋านมาจ๋นจบรายก๋าน ขอความสุขสวัสดีจงมีแก่ทุกรูป ทุกต๋น ทุกคน อยู่ดีมีสุข อายุมั่นขวัญยืนโดยทั่วกั๋น เจริญปอน